ថ្ងៃនេះជាកិត្តិយសរបស់ខ្ញុំសាជាថ្មីទៀតហើយប្រធានបទការបណ្ដោះផ្នត់គណិតរីកចម្រើនបងប្អូនចង់រីកចម្រើនទេចង់អត់ចង់ខ្លាំងទេហើយអ្នកទេសនានៅតាមគេហដ្ឋានចង់រីកចម្រើនទេបាទសិតតែចង់ហើយមែនទេប៉ុន្តែសំណួរសួរតើតើយើងធ្វើម៉េចយើងធ្វើម៉េចដើម្បីទទួលបានវីដេអូថ្មីៗសូមចូលទៅ channel Success Reveal ពីចុច subscribe ហើយចុចសញ្ញាដំណឹងដើម្បីទទួលបានវីដេអូមុនគេមនុស្សច្រើនណាស់ចង់រីកចម្រើនតែមិនដឹងថាត្រូវធ្វើដោយរបៀបណាមិនដឹងថាត្រូវធ្វើដោយរបៀបណាពេលខ្លះដឹងថាត្រូវធ្វើដោយរបៀបណាហើយប៉ុន្តែអត់មានជំនាញដើម្បីយកមកធ្វើទៀតអានេះគឺរឿងច្រើនប៉ុន្តែប្រធានបទថ្ងៃនេះខ្ញុំសូមលើករឿងការបណ្ដោះផ្នត់គំនិតរីកចម្រើនធ្វើម៉េចបណ្ដោះម៉េចឥឡូវបងប្អូនជាយុវជនយើងនិយាយពីការបណ្ដោះបើយើងមានក្របពូជល្អដើម្បីយកទៅបណ្ដោះវាត្រូវការ combination វាត្រូវការដីវាត្រូវការទឹកវាត្រូវការពន្លឺថ្ងៃត្រូវការខ្យល់ហើយត្រូវការការមើលថែទាំល្អពីកសិករទៀតទើបក្របពូជយើងដុះបានល្អហើយវាចេញជាផ្កាចេញជាផ្លែមែនទេបងប្អូនចឹងអត់អ្នកទេសនាតាមគេឋានចឹងអត់ដូចយល់យល់ឃើញតែចឹងហ៎អញ្ចឹងផ្នត់គំនិតស្អីទៅជាកតាលីកដើម្បីឲ្យផ្នត់គំនិតផ្នត់គំនិតណាបងប្អូនពាក្យផ្នត់គំនិតពេលវេលាខ្លីខ្ញុំអមន្តបញ្ញុលពាក្យទេខ្ញុំបញ្ញុលខ្លឹមសារផ្នត់គំនិតរីកចម្រើនហើយសួរថាហេតុអីបានចាំបាច់និយាយពីរឿងផ្នត់គំនិតរីកចម្រើនបងប្អូនជាយុវជនយើងទាំងអស់គ្នាគឺយើងមានខ្លួនតួខ្លួនយើងនេះគឺមានធាតុ3មានកាយវាចាហើយនិងចិត្តដែលមានតួចិត្តជាប្រធានអញ្ចឹងឯងមានចិត្តជាប្រធានអញ្ចឹងបើសិនជាប្រធានហ្នឹងមានប្រធានហ្នឹងល្អចិត្តល្អចិត្តហ្នឹងត្រូវវានឹងនាំកាយនាំវាចាហ្នឹងទៅប្រព្រឹត្តនៅរឿងដែលត្រឹមត្រូវដែរអញ្ចឹងហើយបានថ្ងៃនេះយើងនិយាយមួយជ្រុងពីការបណ្ដោះផ្នត់គំនិតរីកចម្រើនអញ្ចឹងផ្នត់គំនិតរីកចម្រើនហ្នឹងហេតុអីបានសំខាន់ពីព្រោះផ្នត់គំនិតនេះវាគឺជាអ្នកដឹកនាំកាយយើងដឹកនាំកាយយើងគេអាចនិយាយថាគំនិតគឺជាចវាយរីឯរាងកាយយើងនេះគ្រាន់តែជាខ្ញុំកញ្ចះរបស់ចិត្តតែប៉ុណ្ណោះជាអ្នកបំរើណាប៉ុន្តែគេនិយាយរឿងដាច់ម៉ាត់ទៅគេថាខ្ញុំកាជះប៉ុន្តែខ្ញុំនិយាយត្រឹមអ្នកបំរើទេចិត្តរបស់យើងគឺជាចវាយចិត្តរបស់យើងគឺជាប្រធានរីឯរាងកាយរបស់យើងគ្រាន់តែជាអ្នកធ្វើតាមចិត្តរបស់យើងតែប៉ុណ្ណោះហើយបើសិនជាយើងមានចិត្តមានផ្នត់គំនិតរីកចម្រើនវានឹងនាំកាយយើងនឹងទៅធ្វើរឿងដែលជាប្រយោជន៍ទៅធ្វើរឿងដែលជាកុសលដែលនាំសុខឲ្យខ្លួនឯងនាំសុខឲ្យគ្រួសារនាំសុខឲ្យក្រុមហ៊ុននាំសុខឲ្យសង្គមនាំសុខឲ្យពិភពលោកដែរឥឡូវបងប្អូនចង់ដឹងថាបណ្ដោះផ្នត់គំនិតរីកចម្រើននឹងធ្វើម៉េចអត់ចង់គ្រាន់តែដឹងថាបណ្ដោះផ្នត់គំនិតនឹងរីកចម្រើនត្រូវធ្វើរបៀបម៉េចហើយបណ្ដោះអីខ្លះឬក៏ចង់ឃើញជីវិតយើងសម្រេចបានលទ្ធផលប្រហែលអ្នកចង់ឃើញជីវិតយើងសម្រេចលទ្ធផលលើកដៃមើលអូខេប្រហែលអ្នកគ្រាន់តែចង់ដឹងគ្រាន់តែចង់ដឹងហើយអត់យកទៅប្រើទេមានអ្នកលើកដៃដែរតានៅក្នុងសង្គមនេះក៏មានអ្នកដែលគ្រាន់តែចង់ដឹងហើយអត់យកទៅប្រើដែរហើយចេះតែត្អូញថាជីវិតខ្លួនឯងអត់ទទួលបានលទ្ធផលឥឡូវជាបទពិសោធន៍ខ្ញុំយកបទពិសោធន៍មកចែករំលែកថាតើត្រូវធ្វើដោយរបៀបណាវិធីរបស់ខ្ញុំគឺមាន4ដែលជាគោលការណ៍អនុវត្តជាក់ស្ដែងទី1បងប្អូនធ្លាប់អានសភៅឯងធ្លាប់អានសភៅឯងធ្លាប់
มียนบองปอนคลาแผลยมท่าเลยกูทลอบไอ้เบอร์อัดแจ๋สอผองเน่อันนั้นอัดเลยให้บัตรสินจะยืมอัดอันสิเพื่อยืมตรีเรียนสังเกตบ่าท้ายกูยัยไปเรื่องอันสิเพื่อสินขยมคือจีเนี่ยได้สลันกาอันดำไปอะไรสู้บองปอนติเป็นเดมิเอนตัวซับดำไปเตจังจำใบตัวซับเดมิเอนลอยยังบ่ออดลอยในขนมนั่งเตจังยังเตจังอดอดได้ไหมเนี่ยดังทางจังอดให้เจ้าใบยื่นจังยี่จังเนี่ยบ่ออดมีนปอดมีนในขนมของพองบานเองยี่จังอดเนี่ยคลาสัวท่าหลักหูเธอไม่ดำไปปูแกในยี่ให้ในยี่ไอปูแกบานเองยี่เบื้องขนมในอดมีนตัวต้นในผองอดมีนปอดมีนผองแม่เนี่ยจะมาให้นั้นจะมาท่าขนมตัวเดือดซับอดลอยเตะใจเนี่ยจะมาหาหนังอดจังเอาจะมาท่าคลุนยืงมาสั้นจะยืงอดมีนจุ่มแน่ดังอดมีนจุ่มนี้ในขนมคลุนเต้เฟอร์ไม่ยืงแต่เฟอร์ไอ้มุ้ยคือเจนปีกาเกตเจนปีพนักกับนักริจมานปนัดบัตรสันจะยื่นอดมีนนั่งในคังขนองพ้องวิบานไอจดตัวเธอเหมือนจังจังยื่นในใจคนนี้ถาดเธอไม่เอาไออาคังขนองนี่วิมีนพนักกับนักริจมานตีมุ่ยอ่านสะเพอให้สัวท่าแล้วกูกูอ่านสะเพอไอบัตรสะเพอชานบัลลังบัลลังกูอ่านสะเพอไอรื้อสะเพออ่านแต่ตรายดูยื่นสลอสำลอจังอ๋อดังแต่ยังจังสโลสำโลไอ้บันยังดังถ้าเครื่องใส่คลาดได้ยังเตยตัวรอแม่เนี่ยช่างโตแต่ยังดังถ้าตาอาชีพได้ยังจังฟื้นการเงินได้ยังจังฟื้นเจี๊ยมุกระบอไอ้บันยังดังถ้ากูเรียนไอ้กูอ่านสะเพอไอ้กูโยปอดมีนไอ้มันช่างบ่าวมันช่างได้ดาวแต่อ่านสะเพอกรุบแต่เรื่องนั่งยังมีนไปเรื่อยในอ่านแม่เนี่ยตื่นสายปมติงต่างอ๋อปลายไตรไซต์ต่อไปสโลสโลไอ้สโลไอ้สลอยสลอยสลอกระโก้สลอกระโก้ทวีตบัตรแต่ตรายการปลายชราอันกับเปิดแมนปันไตมันจำใบดาตรุ่มเปิลเต้แม่เนี่ยบอกว่าปนัดเราไปยืมแต่เคยดำเปิลถุยใช้เจอโยมาจังอัดเต้อันสะเพือได้ละอ๋อคืออันสะเพือนะมุกไปเชียนะจำนองจึงนะคลำสานะได้เวียกอมโตรแต่นั้นกูได้หรือเปล่ายืงได้ยืงจังสมรจจ์ได้ยืงไอ้การงี้ได้ยืงจังเถื่อนอ่ะตอนนี้ชุบะฮัดบางปอนอะไรนั่งปนตายบานไอ้ชุบะจีอาโกซอลมนุจิจารันดักนอมชีวิตอดมินกูได้ดีอดมินกูได้ดีอดดังจากครูนายจังบานไอ้ปัดประกอบดีจังให้บานเตอร์เรียนก็มันเรียนไอ้ได้แม่เนี่ยเจนเตอร์คืนเพลย์ชราหน้ามันดังเพลย์มวยนาเร่อันนั้นคืออ่านสะเพอแต่มีระเบียบอ่านที่ให้ใบยื่นมาได้ทรอบอ่านสะเพอกลมอ่านสะเพอกระกระไปเนี่ยคลักกันเอาแต่กี่มือมาคืนลอยดิการอวดกี่ผมได้อ่านดิการอ่านสตางค์สตางค์เตอร์ให้ไปอ่านใบยื่นมาได้ทรอบอ่านกลมอ่านเจ้ไอ้ยื่นอ่านจังอ่านนั่งทำงวยดีจ้ะไม่เนี่ยให้กลมอ่านจูแต่มุกซองซามาเพลย์มาเพลย์นงกมอ่านสะเพือดำใบซองซานะอ่านสะเพือดำใบอนาคตเรียบกาจะมวยซองซาดักนอมครูซานังอ่อยรงเรื่องบานอ่านสะเพือนั้งบานจอบตอนนี้อ่านนั้งตีมวยยูทาสำคัญในโบนนั้นสำคัญออดเบอร์สำคัญอ่านสะเพือออดจ่ออ่านขู่เตะได้ไอ้มวยยังเตะได้ไอ้มวยบานนั้งตีมวยบันดอกบันกำเนิดนะบันดอกกำเนิดตีปีจังดังอ่ะตีปีออดอ่ะตีปีเบอร์อ่านชราปีมาได้โยมาอ่านอวอดออดเจตีจังเรื่องสำคัญมุ่ยทิศจีเรื่องได้ยืงบังการบันดอกนื้อพนักกับนัดจุกจีปัญญาเราบ่ยืงบานปีกาอ่านบานปีกาสตาปะโยมอเตรรีปิจารณะนะก็มีปัญญาได้ปนใต้กับรัฐในปัญญานั้นคือนื้อสตือเชียงโยกับนัดได้ยืงกระตือโยเตอร์อานวัดอานวัดเลยเบี้ยไหมดาเปยืงโยมาอานวัดมีรูปเพียบมุ่ยทิศยืงโยมาอานวัดเราไปยืงโยมาอ่านวัดเติมดังท้าอายืงกัดเวียนแจเราไปเฟื่อเจาะสไนด์เวียนจมน้อยแต่กูกายลำอ่อนแจจังคือปัญญาพนัดกับนิดริจมร้านคือการเจนปีกาอ่านวัดปนปนโยธาอ่านวัดสำคัญเนี่ยอ่านนั่งเวียนเฟื่อยืงดังท้าข้อเตยกับไหลแน่ต่อแต่ยืงโยมาเฟื่อบันดังแต่ข้อเตยกับไหลแน่
วิธีตีปีดำไปบันดอกพนัดกับนิดริจมราอันดับบางยืงเนี่ยคือกาโยกอากับนิดระบายยืงในเจนปีกาอันเจนปีกาสังเกตนะคือยืงโยม้าอันอวัดบางยืงโยมาอันอวัดอันอวัดนั่งบัสนจีโอนจีนิสัตโอนจีซะคือยืงยูนิยมันในยูตรุสไรบอดยืงฟื้นลมหัดอ้อยบานชราอันตอนนี้ปนบ่ายืงฟื้นลมหัดอ้อยบานชราปนได้บ่ายืงในขนมกางเงวิ่งหรือก็จมพัวเนี่ยได้ก็รอตุตุเตียนวิ่งสัวแต่ตาพนัดกับนิดได้ยืงบานตามระยะกาอันหาหลังนี้บ่าสั้นจะยืงอุซานะยืงโจลติดขนมอินเทอร์เน็ตนั่งโยแต่น่าอ่อนเตะพนัดกับนิดหล่อหล่อฟอร์มละอ้อวิธีละอ้อละอ้อเฉินนะปนใจเอาไว้ได้จุดเรื่องสำคัญนะคือเนี่ยได้โยกับนิดละอ้อนั่งหรือก็โยยุทธศาสตร์ละอ้อนั่งตื่นอ่านวัดการหรือก็อ่านนั่งคือทัดในเรื่องสมัติเพียบระบบเนี่ยโยแต่อ่านวัดปนใจใบยื่นมันตอนโยกับนิดหรือก็ยุทธศาสตร์นั่งละอ้อนั่งตื่นฟื้นเต้ยื่นก็อ่านตอนดังตะกูกายลมอ้อตรังนาได้จังมาโชว์ใบได้ละอ้อคือฟื้นสันเฟอบันดาไกบันดาอันนี้จุดปนกิดเฟอยูได้หายมาเกิดเฟอยูได้หายเฮ้ยคลวนยืงสหกรณ์ในครองสโลกก็เกิดเฟอได้บกกระลึกก็ล้อได้บางคนอันนี้คือจุดนัดสำคัญนะเฮ้ยบัสันจะยืงเฟอจังนะยืงหนึ่งยืงหนึ่งเงยอ่อยคืนใช่ไหมรอเวียงพนัดกับนิดแน่ได้ยืงเฟอตัวบานพอลเฮ้ยนั่งจุดเนื้อแน่พนัดกับนิดแน่ได้ยืงฟื้นตัวอัดบานพอลชมเลิกอุติหอมนุคละก่อนมีนจุ่มงือตัวไอบุคลิให้พนัดกับนัดดอสไลกับนัดก็อัดคอเตะปนได้เวทเติร์กการไปปรามชนะมนเติร์กการไปดับชนะมนเราไปอะไรไปอัมชนะมข่อยดับชนะมข่อยสถานอภิบเวปลายปลุลไปใจกะไปชี้เวตุ่มเนิบและเบือนตีฟ้าเวเลื่อนปนแต่กอดนื้อแต่ระซาตุ่มลบจ้ะพนัดกับนัดจ้ากอดแต่ได้ล่ะพนัดกับนัดจ้ากอดนั่งไปถือการไปพยายามชนะบับชนะมนปนแต่อะไรชนะนี่มันถือน่ะปนแต่กอดนื้อแต่โยระเบียบกิดแต่ได้พนัดกับนัดแต่ได้โยมาฟื้นนั่งอัดเชิงพอลเลยให้บัสนจีกอดตื่นกับหลายฟื้นการจังอ่ะกึ่งลับแต่พอลแต่บอกกอดรุดมันตอนเกตีรุดมันตอนเกตีปนแต่จีบมอดไปสาวบักชมชมกระแต่ครูนชมมันเจ๊ไอเต้ดำใบเอาชมเจ๊บานคลาเมียนมาชูบายไอกลายแต่ปีปรังเรียนในปนแต่ก้มแต่เรียนในครองถนัดมาก้มแต่เรียนในครองถนัดก้มแต่งกุยสระพายเจ้าเตยเจ๊ชั่วท้ากับนึกนั่งไงบอดปีสาวนั่งไงกะระในศึกษามวยนั่งไงชมโยแต่อานวัดครองชีวิตชมอย่างไหมครองครูซาชมอย่างไหมกลายฟื้นการช่อมอย่างไม่ขนมมุกระบอรอตัวตัวเตียนช่อมอย่างไม่ดำไม่เอาเมนการิจมรานคณะได้ยื่นปูกายชวบเหมือนกันนะปัญญาระบอยื่นหนังการล้างปีกาอันวัดตอนนี้บางคนกลายนึงมาอาจฟื้นมาเนี่ยมันสู้เต้ปนท้ายยื่นขมิ้นจมเรือไอ้กลายปีแต่มุกตอนนี้อ่อนมามุกโดยขมายังโกจังปรังอ่อนนะมาจีตีปังจีกระไดสังคมระบอบเมียดาใบดาหายกลุ่มพลิกเนี่ยอนาคตเนี่ยดักน้อมต่อเวนตายเตรียมพร้อมกับนัดตรึเจ๊โยเตอร์อันอวอร์ดบ่าเจ๊โยเตอร์อันอวอร์ดอันนั้นคือจีเรื่องได้แต่สำคัญฮะจังสตาร์ทเตียดเลยกูใจไอ้มวยเตียดจ้ะบ่ามวยเตียดเชงปีนึงเป็นได้เยื่อโยเตอร์อันอวอร์ดหายเรื่องคลายืงประกอบจิตฟื้นบ้านเรื่องคลายยืงฟื้นอัดบ้านนี่มันยังไงอาเปได้ยืงฟื้นอัดบ้านก้มออสังคมก้มสายมองมันแม่นยืงใจไอ้ต่างออกเพลียมเตะบกุลได้จูกใจเกะอาจบ้านพนัดกับนัดริจมรานเตี้ยในเปได้เกะอาหนวัตเตอร์เกะฟื้นเตอร์อัดบ้านละตะพ้อเตอร์รอเนี่ยสู้เนี่ยรอบกุลได้เกะมีนบอดไปสาวจึงยืงเตอร์สู้เกะตอนนี้สู้ท่าบ้องอันนั้นชมเฟื่องจังได้ไม่ก่ออัดบานพอลผู้กำหนดตรึงแต่ไปยืนโจทย์เฟื่องประกอบจิตควากระไหลนามุ้ยหรือก็ดอยซาแต่ปัญญาในการดอสไลปัญหาระบายยืนเมียนกำรัดในปีได้เวียกับพงแต่การล่างยืนยืดปีอนุวิสียังบัด
บางคนมาโชว์บายตีใบนี่คือช่องมาเรียนโซนปีบกุลได้จุกใจเดินในจุ่มวิ่งคลุนช่องจานนะให้ในเยอะใครบางคนมาจะรู้เจ้าแต่ซาช่องเจ้าแต่เลิกปูปีแต่ซาแต่ช่องปากกายช่องล้อช่องทวีบานเฉินแม่นี่ช่องอัดปากกายเลยปนใต้ช่องเมียนมนุปูกายในจุ่มวิ่งคลุนช่องจานดาวเปิลชมเมียนปัญหาชมดังท้าปัญหานั้นกู้แต่เติมสมอยู่บอลปีเนี่ยแน่แต่ปัญหาตีบางคนให้เชื่อแต่ซาถ้ากูเฮงปากกายฟื้นนี่กับบ้านฟื้นนู่กับบ้านฟื้นนู่กับบ้านแม่นกูเฮงปากกายตีกูเฮงเมียนมนุปูกายในจุ่มวิ่งคลุนฉลาดโปลอยคล้ายชมเรื่องแต่มนุปากกายดำไปโยมาใส่กุบตีมนุนะได้อัดตอนปูกายชมอัดสอบก่อนตีปัญหาชมใส่ติดจิตตีปกติมุ่ยยังคลายเมรุก็ฉลองคลายเมรุก็ฉลองตอนนี้บุ้นให้เรื่องได้มันกูมือละกูเฮงใส่มือได้ผู้พนักตู้บ่าโดยไอ้โดยมาดมกลืนเย็นในอัดมือเด้มาดมกลืนสวังชานไปไอ้ก็อัดมือได้มาดมแต่นาเซ็กซี่ไอ้ชานไปก็อัดมือได้ผู้แต่มือได้ไปเจตตีงบ่าให้ละบ่อละบ่อหน้าตุ่มเนื้อลุยใส่เมียนไอ้ก็อัดมือได้บ่าใส่มือเด้ตู้ระซับกระดอยมาโตกระดอยลานกระดอยชีมาละมอมละมอมเตะตอนนี้อัดดึงสรีเตะโปรยลอยยืงไปดึงไปมาต้อนมาสกจัดโยลอยนั่งมาดึงไปชีวิ่งดึงกาอัปรุงวิ่งปวดดอกเปยยืงโยลอยมาวินในโยกเลือกาไปวัดครูไหนเนี่ยบางคนดอกเปยมวยยืงฟื้นกาแต่มาขายไปให้กิจฟื้นกามาชั่งน้ำขย่มเหยียบเอาเลยปีชั่งน้ำปีปอนเราปีปอนดับเปิ้ลเปิ้ลดับชั่งน้ำโยพอลชั่งน้ำปีปอนดับผมไปมาชั่งน้ำนั่งทมเชียงปมเปิลดับชั่งน้ำโบกไปโจขณีบองพ้นช่องปากการูปปมมุนมวยมวยชั่งน้ำมวยชั่งน้ำทมเชียงปมเปิลดับชั่งน้ำรูปปมมุนบอกช่องให้เจงเปลี่ยนนั่งไงเจงปีเมียนพนัดกับนิดริจมร้านในครองกบาลปนแต่เมียนปนนั่งอัดเขาไปตัวแต่ยืงฟื้นวีอ่อยตื้อหายยืงกายลมอวีจีประจำให้อากายอาอันวัดจีประจำนั่งจูบปัญหาหายกมเพยเรื่องมันจูบเมียนบกุลน่ะมันจูบปัญหาตีปนแต่เป็นได้ชูปัญหาตระดังท้าบกกลนะได้ยืงกูสมอยู่บอลปีกอดประไทมตอนนี้บนจังมัดเพะมันหล่อกูแต่ชีเวียงเตอร์ตอนนี้กูแต่ชีเวียงเตอร์ให้แนวแนวนอมยืงเตอร์ฟื้นเรื่องได้มันริจมรานมันกูฟื้นเตอร์ตอนนี้บอกบนชมฟื้นกาห่อไงชมยูทันลุยสำคัญแมนปอนใต้มันแมนดำใบแต่ลุยไอ้กูฟื้นได้นู่นเตอร์เห็นไหมการยืมเงินมันนึกหล่อก็ช่วยให้เอายืมจังไงให้ลุยมารอยดอลลาร์มันอาจเฟื่อยยืมคลายจีเนียมเงินเตะปนได้ลุยมารอยดอลลาร์อาจเฟื่อยยืมเท่าที่บ้านเบิกใจเกให้มันซองซองเกมพองตอนนี้อันนั้นพนักกำนันรีจมร้านเนี่ยไงคอยชั่วโมงยืมอัดหล่อนะตึกใจเกแรงเอาเยแต่เบิกใจซองใจซองให้รีจมร้านนะดังกุนเกพองไงคอยเกเอายืมใจตีตอนนี้ผมจำนวนปนได้ปนามุตีสำหรับช่องดำใบจีกาบันโดในพนักกำนันริจมร้านหรือก็เป็นแง่บางยังอ่ะคลังนั้นคือสำหรับชมชมใจดำเลยบุญตีมุ้ยคือการอ่านสืบเพื่อตีปีคือการได้ยื่นโยเอาไว้ได้ยื่นเจ๊มาอ่านวัดเอาไว้ได้ยื่นยูแต่เตรออ่านวัดหายตีใบคือยื่นโรคเนี่ยปีครัวอยู่บ่หรือก็ยื่นชูปัญหาอ่านวัดเติมเหมือนตอนบานจุกใจคือยื่นสู้สมปีครัวอยู่บ่จมุ้ยเนี่ยได้เกมีดบอดปีสาวจริงจริงจีบอดปีสาวระบอกชมในเปรียดชมเฟื่อตีมวยตีปีหนึ่งตีใบคือยืงปีมาเปรียดเติมมาเปรียดคือยืงเมียนปัญญาครูนยืงอ่ะบอดปีเศร้าแต่บอดยืงแต่ทบข้อฝีมดนั้นอันนั้นคือยืงกายลมอครูนยืงบานฉลาดจากนี้คือเจี๊ยกาอันวัดเจสไลน์แต่จีบอดปีเศร้าหายชมก่ออันวัดมนุษย์ดตีจีจานแต่เครื่องบานสควอลก่อกอดอันวัดหายทั้งนี้ชมเมียนออกกาบานใจจมวยโฟนโฟนต่างออกนี้หายใจดมเลยจะดอบองโฟนตัวสนิทจนฟังได้ปัญหายังชื่อแทปะให้จีปนปนในตีนี้อาจมีนจมงอหรือก็มีนสมนุนเทียนจังยังกันทาจีออกกาสำหรับปนปนอาจสู่บรรทออติดบานจ่าชื่อทากดประกาศชีมีนจ่าสมนุนมีได้อ้นมาได้ปนอาจบานเนี่ยนะสู่มนกับบานให้ผมมีนสมนุนชราอันจังบ่าต่ออ้นสู่ปองสัตนาสู่อ้นยงมีนจังไอ้ลูกเขาปะเจ้าปีจันทร์มนลูกเขาบานยิ่งท่าเนี่ยแต่อันสะเพยฉันคือยังจังเจ้าจังต้องยังอันสะเพยฉันดำไปบ่มเป็นกบน้องกบน้องต้องกบนัดแต่ยังจังถั่วไอ้ยังถั่วอันสะเพยตามนั่งนั่ง
ให้เจ้าบ่อนเนี่ยอัดเจ้าอันสอตากวาดถือฟาสไฟน์ตัวไม้ดำไปตัวบ้านจิมไหนดังตัวบ้านกาโยดังเหมือนไทม์จังจะคงมีนกะระในศึกษาปีใบมีนบองมาเนี่ยนุกอดปีกามาโรยพี่โรยแต่มาดองจังกอดอัดอันอัดสอกาดิให้กอดก่ออัดบ้านเตอร์เรียนอันอัดสอสตีฟได้ปนท้ายกอดคือจีบบกุลมวยเนี่ยได้กอดปูไก่สับจังกอดสับอัมพีซีชราให้กอดอุษาสัวโยบอลช่อมตาตาบกุลจูกใจนะได้กอดกู้แต่เตอร์มสับโยบอลเตอร์สัวสมนุช่อมตาสาวกอดกอดปากไก่ปากไก่สมนุกระลึกแมนแต่ปนท้ายเดี๋ยวไปได้กอดเตอร์สัวแต่ช่วงจมูกบกุลได้เกจจุกใจคือก้อนซัวตายสำนัวนัดได้เปียป้อนแต่นั่งดำน้ำในการฟื้นไอจีบก้อนภาษาสำหรับกูได้บอกก่อนเลยจังอ้นอัดเจ้าซ้อมันเป็นจีบไปอย่างแฮตเต้เอาแต่จ้องปัดบอกก่อนคือยืมเป็นแต่จีปียืมสตาร์บานตาแม่เนี่ยอ้นหายยืมก้มสตาร์มาดองให้จบสตาร์หายสตาร์ตีดสตาร์เอาไว้ได้ยืมมันตอนเจ้หรือก็สตาร์เอาไว้ได้ยืมเจ้หายแต่ยืมจะมาฟื้นตอนเจ้งเจ็ดละตะพอลอันนั้นคือจีเรื่องได้สำคัญหนูนะจังคือยืมสตาร์ยืมซัวเนี่ยได้ในจุ่มวิ่งขลุ่นยืมหรือก็ยืมสังเกตมือเก็บไปยืมก่อนอัดเจ้ซอแต่เจี๊ยปีพเนปียืมตกเถื่อไม่แน่อ้นหมดมวยตีดเจ้ซัวเก็บบานตาไม่แน่เอาแต่จ้องมาโชว์ใบมีนเชิญนะต่อเมียนสมนุไอต่อเจ้หยนสุดสุดได้ลูกคู่หนึ่งสุดสุดได้บองสันสนะยมสมสัวมาสมนัวได้ดำใบบันดอกกำนัดได้ล้อมวยแต่ยังกูเตรียมทัวร์โดยมาได้บันดอกกำนัดได้ล้อมวยโอเคมาดำใบบันดอกกำนัดล้อมวยยังเถิดเธอไหมบองบอลสควอลกำนัดล้ออัดให้สควอลถ้ากำนัดน้ำมันล้ออัดอะไรคือซัวมวยยืงจะยุบเอาไว้มีนคลับโอตีนยืงเฉินนะมัดแพะโอตีนยืงตายืงกระทะกับนัดโอตีนเอาแต่โจคลับเอาแต่แซบเครื่องสวรรค์ปปรดดาบายอยู่มุกหล่ออัดหล่อไออัดหล่อตีบันดอกับนัดหล่อมวยยืงเถิดเธอไหมตีมวยยืงสลายอย่างนาคตบายยืงไงจังบ้านอย่างนาคตหรือไม่จังมีนเตะหล่อหนึ่งจองเมียนเตียวิลานเอ๋ยจองเมียนลานที่เอ๋ยจองอัดจองเมียนลอยใจกรุบกรอนเอ๋ยจองอัดดำใบบานอ่อนนั่งเอ๋ยจองเมียนสมัติเพียบอัดจังสมัติเพียบคือจีอปกอดำใบอ่อยยื่นแต่ย่ออ่อนนั่งบ้านเอ๋ยตอนนี้สมัติเพียบจีอปกอดำใบอ่อยยื่นแต่ย่ออ่อนนั่งบ้านมันจังหายยืงฟื้นแบบนั้นมาดองหายมาดองเตี้ยตามระยะการได้ยืงเอาชีวิตยืงโฮมปอดโดยครูหล่อมัดแพะหล่อยูทูบวิดีโอหล่อหล่อนั่งจำแนกดังโจปีอินเทอร์เน็ตมาหล่ออ่านั่งช่วยยืงเฉินนะโอนตอนนี้จังกูจูนโปรไอโฟนกันแต่โจ๊กใจจริงนั่นเตี้ยนะออกคนเฉิน